ހުރިހާ އުމުރަކަށް އަދި ހުރިހާ ޖިންސަކަށް އަމާޒުކޮށްގެން ހިންގޭ ޓީވީއީޓީ ވޮކޭޝަނަލް ޓްރެއިނިން ޕްރޮގްރާމްތަކަކީ، ރާއްޖޭގަ ވަޒީފާ ހުރި ދާއިރާތައް ދެނެގަނެ، އެ ވަޒީފާތަކަށް ހާއްސަކޮށް ދިވެހިން ތަމްރީން ކުރުމުގެ ޕްރޮގްރާމްތަކެއް. މީގެ ތެރޭގަ އަމަލީ މަސައްކަތުގެ ޓްރެއިނިންގެ އިތުރުން، ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކުން ބައިވެރިވެވޭ އޮންލައިން ކޯސްތައް ހިމެނޭ.